다이어트는 진작 이렇게 할걸. 5분 만에 뚝딱 만드는 초간단 콩나물밥 바로 알려드릴게요. 파인데 반으로 갈라 총총 썰어주고 청양고추 2개도 다져서 준비해주세요. 만능 양념장 알려드릴게요. 고춧가루 2큰술, 양조간장 3큰술, 참치액 1큰술, 알룰로즈 1큰술, 참기름 1큰술, 깨 1큰술 솔솔, 다진 마늘 반큰술, 대파 청양고추 넣고 물 2큰술 넣어 섞어주면 완성. 4번 정도 먹어요. 전자레인지용 용기에 밥 100g, 콩나물 크게 한 줌, 전자레인지용 용기가 없다면 맵시와 구멍 뚫고 전자레인지 4분, 초간단 콩나물밥 완성. 여기에 계란 후라이, 만능 양념장 취향껏 올려주면 콩나물밥 완성입니다. 만능 양념장 활용 레시피는 다음 영상에 알려드릴게요. 콩나물밥에 슥슥 비벼 먹어봤더니 너무 맛있어서 그런 생각이 들더라고요.